আল্লায় আমার ভালোই ছিল, শয়তান ছিল শাশুড়ি, লগে ছিল দাদি ওরি গো, শয়তানের মাস্টরনি। এই, তুমি তো কিতা হও? এ? আমার মা আর আমার দাদি তোমারে কিতা করছে? এই, তোর মা কিতা? তোর মা কিতা বেশি ভালা নি তা? কেনে, কিতা করছে আমার মা তোমারে? হ্যাঁ? আমার মা তোমারে কিতা করছে? আচ্ছা, তোর মা কেমনে আমার মারে কইলো সিনালের ঘরে সিনাল? আরে বাবা রে, এই, তোমার মা কি বালার ঘরের বালা? তোমার মা কেমনে ডাকলো আমার মারে হতিনের ঘরের হতিন? দেখো ছাইন কারবারটা, আমার মা জানি কইলাইছে, অখন এর লাগি তোর মায় কইতো নি তা? আরে বাবা রে, তোমার মার মুখ আছে আর আমার মার মুখ নাই, কইতো না? না আছে, তোর মার মুখ আছে, চাইরটা মুখ তোর মার। ও তো, বালা বালা কইলে আমি তারা তারা কথা কইও না, নাইলে কিন্তু দরবার অইবো। আচ্ছা, আমার মা জানি ফুলার মা কইলিছে, তোর মা তো ফুরির মা, তোর মা কেমনে কই কথাটা? কেনে, তুমি ফুলার কামে আসছিলা, আর আমি ফুলার কোনো দাম নাই না? তোরে কিতা কইতাম, তোর মুখটা আছে না নি, তোর মুখটা তোর মার থেকে এক জালা বাইরিয়া। ও তো, তুমি যা যারা কথা কও, আমি কিন্তু অখনই যাইমু আমার বাপের বাড়ি। এ, যা গিয়া, যা, যা গিয়া, দেখবে না কতখান লাগে বিয়া করতে, যা। কিতা? বিয়া করবা? এ, বিয়া করো না, আমি তো চাই এটা। আমার কাবিনর টেকা লইন দিয়া আমারে বার কইরা দে। কাবিনর টেকা? ও, কাবিনর টেকা কত জানি? ও মা, ভুইলা গেছো গা? কাবিনর 5 লাখ টেকা দিয়া দে বিয়া করছিলা। 5 লাখ? জি, 5 লাখ। আমার বেটা হাজি একটা কাম করলেন, অতলা টেকা কাবিন দিছে কেনে? কিতা কও? এ না, তোর সাথে ফুটকারি করতেছি, তোরে ছাড়তাম না। আমার লগে ফুটকারি করতেছো? তোমার না তো, বুঝা লাইছি, বুঝছো? তুমি যে চালাক, তোমার সবাই ফসল সুদা, তুমি যে কত চালাক, এটা খালি আমিই জানি। তখন কিতা করতাম? কিতা করতাম মানে? হ্যাঁ? এই, যখন বিয়া করছিলা, তখন কি মনে আসতো না ছাড়ার সময় যে 5 লাখ টেকা কাবিন দিয়া ছাড়ন লাগবো? 5 লাখ কেরে, কাবিন 10 লাখ দিলে কি দিছে? আমি তো তোরে জীবনে ছাড়তাম না। এর লিগে তোমার টেকা নাই, তারপরে 5 লাখ টেকা কাবিন দিয়া বিয়া করছিলা। আচ্ছা, আমি কাবিনর টেকা আমি লেখছিলাম, আমি তোরে আমি বিয়া করছি নি? তোর বাবা জোর করে ধরে আমারে বিয়াটা করাই দিল। এই, তুমি তো কও, তে তুমি কেলিগা বারে বারে আমরার বাড়িত যাইতা দেখা করবার লাগি? এলিগে তো আব্বা দিকে সেরে তোমার সাথে আমারে বিয়াটা করাই দিছে। আর নাই তো তুমি বিয়া না করতাম, সাইন মাতারে বিয়াটা বইলাম না। এর যে বড় বাড়ি আসতো, আর যত টেকা আসতো, তোমার মতো ফকিন্নি ফুলার দ্বারা তার বিয়া বইলাম না। তে বইলে না তো, সাইন বাবার দ্বারা বিয়া বইতে আসলে, আমার দ্বারা কেন আইছো? তুমি কিতা কইলা? যদি বেশি মাতো না, আমার 5 লাখ টেকা কাবিন দেওয়ার লাগবো। মনে করো তোমার জাগা জমি যা আছে সব বেচি দেওয়ার লাগবো, বুঝছো? তোর 5 লাখ টেকা আমার বেচলে নি, কোনো বেটা নিবো 5 লাখ টেকা কি? তোমার বেচন লাগতো না, মনে করো তোমার জাগা জমি যেটা আছে, ইটা বেচে ইটা লাইও। ই জাগা লান খাইবে নাকি তুই বই রইছ, আমি তো তোরে চিনি ওই। কেরে? এমনে যখন সব সময় কই, এই, আমারে দুইখানি জাগা লিখে দিলাও না আমার নামে, ইটা তো তোমারই থাকবো, আনে তারপরে ফুলাবানেরও তো থাকবো, ই সময় তো দেও না। তুমি জাগা ওলান খাই আমারে সামনে তুলে করো, তুমি ভাগবা, আমি বুঝি ইতা। আমি মনে দিনে দিনে বুড়া হইতাছি না, আমি মনে দিনে দিনে বুড়া হইতাছি না যে আমি আবার যামুগা জাগা জমি লইয়া। তুই তো বুড়া হইতাছ, তোর মুখ তো আর বুড়া না দেখছি, মুখ চলেটি হই। তাদের হাজার কথা কইও না, আমি কিন্তু আজ আমার মিজাজটা গরম হয়ে যেতেছে গা। যাইতাম কানি বাপের বাড়ি। তোর না বে, কইলাম না, তোর তো মজা করতেছি, বাদ দে। আচ্ছা, বাদ দেও। ইয়া, কাম করো। আসরে তো যাই, আমার দাদিরে লই আইও। মা, ই বুড়া বেটিরে কেরে হিয়ান আনতাম বে? বুড়া বেটিরে কেলিগা আনতা? আগে যখন বিয়ার আগে বেটির ধারে থাকতাম, বেটির লাগি যে মায়া লাগে, পেটটা পুরা। এলিগা বেটিরে লই আইবা, বেটি আমার ধারে কদিন থাকবো নি। দেখো, সে ই বেটিরে আইনে যাই। ই বেটির ধারে খাজা থাকতে গেলে, তাই তো আমার ধারে তো থাকবে। ই বেটি আছে না, আমার কথা মনে পড়ে বলে ই বেটি। এলিগা তো আইবো। আর সমস্যা কিতা? ই বেটি থাকবে এক সাইডে, তুমি থাকবে এক সাইডে। দেখো স্যার, কারবারটা ই বেটি, ই বুড়া বেটি মুততে আমার বিছনাটা ভিজাইবো আর বুঝতা না। এই, আমার ই বুড়া দাদি, তুমি কোন সময় দেখছো মুততে উঠতে বিছনার মাঝে? তে আমরার মাঝখানে ই বেটি কেরে থাকতো বে? মাঝখানে থাকবো নি, তে সাইডে থাকবো। মাঝখানে না, আমি থাকবো। বিয়া করলাম তোরে, এখন তোর দাদিও বলে থাকতো। এখন তুমি কিতা চাইতেছো নাই তো? এ? তুমি কিতা চাইতেছো নাই তো? না চাইতেছি, আইতো। এক কাম কর, তোর দাদি না খালি, তোর আর 14 গোষ্ঠীর আইন রইও না, আমি যাইগা বাড়ি থাকি। না, ই কথাটা ঠিক কইছো। কতলা দিন ধরে আমরা বাড়ির মানুষরে দাওয়াত দিই না। এক কাম করি, একটা দাওয়াত দিয়া, মনে করো সবাই আইনা হাওয়াই, বুঝছো? অনেকদিন ধরে তো দাওয়াত আর দেই না কেউরে। আমি ভাই না ভাত খাইতাম, তুই আর দাওয়াত দেয় না খাওয়াইতে। তুমি কইতাছো অখন বাড়ি কেউরে দাওয়াত দিতাম না। তুমি খাইতা পারো না দেখি এরলিগা মানুষরে দাওয়াত দেয় না খাওয়াইতাম না। এই, মানুষে নিজে খাইতা পারে না পাইতা, মানুষের সামনে কিতা কও? তখন কিতা করতাম, তো আমার একটা পথ দেখাই দে। পথ দেখাই দিলাম কিতা? ওই যাইবা দাদারে লই বেড়া দাওয়াত দিয়াইও। আচ্ছা, আর ভালা কথা। ইয়া, তুমি বলে তোমার হারাত তো মনে মোবাইল দিছিলা? ওয়াল্লা, ই কথা আবার তোরে কেডা কইলো? কেডা আবার কইবো? উনি নানি তো আমার কানো কুস্তা আনা। তাইনের বইন, হারাত তো বইন, মোবাইল দিছে। প্রেম করে মোবাইল দিয়া। আর আমার বইনে কতদিন ধরে একটা মোবাইল চাইতাছে পড়ার লাগি। আমার বইনে দাদা না। শুনছো? আমার হালাত তো বইনে মোবাইল দিয়া প্রেম করে আর এই বইনে লেখাপড়া করে। তা আমার বইনে লেখাপড়া করে না? তুমি জানো না আমার বইনে পড়ালেখার মধ্যে কত বালা। আর তোমার বইনে তো মনে করো সারা দিন রাত 24 ঘন্টা হয়তো খালি ফুলাইনদের সাথে মাতে। তো তোর বইনে কি জাত লেখাপড়া করে আমি জানি। তোর বইন শুক্রবারে দেখছি কলেজে যায়। কেরে? আমার বইন তো ভালা স্টুডেন্ট দেখছো নি? আমার বইন ভালা দেখে না শুক্রবারে হয় স্কুলে যা, বুঝছো? শুক্রবারে যারা স্কুলে যায়, এরা যে কি জাত ভালা আমরা বুঝে, মাইনষে ভালা করে বুঝে। এই, তুমি কিতা কইতে চাইতাছো? হ্যাঁ? না, কইতাম চাইছি তোর বইন ভালা। ও, কইছি তুই কেন এখন আমার বইনে মোবাইল দিতা? এরলিগা আমার বইনের নামে উল্টা পাল্টা কথা কইতা তুমি? না, না, তোর বইন তো ভালা। সব থেকে দুনিয়ার মধ্যে সব থেকে খারাপ হইলো আমার বইন, আর সব থেকে ভালা হইলো তোর বইন। একবারে ঠিক কথাটা কইছো। তোমার বইন যে খারাপ, একবারে ঠিক কথাটা কইছো। এরলিগা তো তোমার এখন আমার ভালা লাগতাছে। আমার যে কিতা ভালা লাগতাছে, ও তোরে কিতা কইতাম আমি? আমার মারছে। এই তোরে কুন বালা মারলাম বে আমি? কেরে, তুমি তো মারছো, সবাই দেখছে না? আমার কোমরটা কি বেদনা করে করতেছে। তুমি আমারে মারছো। আজকে আমি বাপের বাড়ি যামু। যাই কমু তুমি আমারে মারছো। নাই তো আমারে ডাক্তারের ধারে লইয়া যাও। ভাই, অতলা মানুষ তো তোরে মারা লাইছি, কেউ দেখছে না এমন? বেদনা করতেছে, দেখছো নি? বেদনা, বেদনা করে? ও। দেখা রো। মাইরা ও দুষি না, মাইরা ও দুষি, আজকে তোর কোমর ভাঙ্গি দুষি না। আরে না, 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 ভুল হয়ে গেছে গা। হ্যাঁ? আমি সব সময় মিছা কথা কই, আর কইতাম না। আচ্ছা, যাই গিয়া, ভালা শুনতে যাই গিয়া, আমার। তোরে কইছি যাইতে গিয়া। আচ্ছা, যাই না, তুমি আমার মারবা নি তা? না, না, যা মারতাম না, যাই গিয়া, যাই গিয়া। না, মনে করো নি, আমার মনে দুইটা দিবা ওই। ও আল্লাহ, কইছি কথা।